설탕이야? 응. 아, 소금인 줄 알았지. 둘이서 하나 먹는 거야? 그리고 혹시 네?
그렇지. 하지 마. 두 병 있어. 집에? 포토존이래. 이런 돌 같은 게 있어. 여기 위에가 낫다, 야, 밑에보다. 전기를 돌에 박아놨네. 여긴 뭐지? 요 위에 뭐 있어. 방갈로 같은 거. 뭐? 한? 이건 뭐지? 방갈로야. 그렇게 방문대가 이렇게 붙게 있다니까, 여자 화장실에. 뭐지? 이거 방갈로 그냥 하나 쓰려고 만들어 놓은 건가? 여기가 없으니까는 그러니까 쓸 수는 있을 것 같네.
다 C사이트 두 줄 보여? 위아래? 한 줄, 두 줄. 다음 주인가 다다음 주인가?